오늘은 최근 개방한 곳으로 트레킹 여행을 가보려고 해요. 새소리와 함께 편안하게 걷다 보면 도심 전경을 360도로 감상할 수 있는 곳이라 입소문이 자자한데요. 가는 길에 카페랑 전시 공간 같은 쉼터까지 갖춘 정말 걷기 좋은 코스예요. 오늘 출발지는 지하철역에서 3분 거리에 있어 접근성까지 최고인데요. 화장실 잠깐 들렸다가 2번 출구 방향으로 나갈게요. 도착한 이곳은 경의중앙선 양원역이에요. 입구에서 뒤쪽으로 조금만 걸어가면 횡단보도가 나와요. 횡단보도 건너 길 따라 직진 방향으로 걸어갈게요. 오늘 걷기 하러 많이들 나오셨네요. 100m 정도 걸어오면 드디어 시작점에 도착하는데요. 이곳은 중랑 캠핑숲 입구예요. 중랑 캠핑숲은 서울둘레길 4코스 일부 구간이기도 한데요. 오늘은 서울둘레길 4코스 전 구간을 걷진 않고 최근 새로 생긴 곳에 들렀다가 편안한 무장의 길로 내려와 보려고 해요. 쾌청한 공기 덕분에 오늘 기분까지 상쾌해요. 맑은 겨울자락을 보며 구독 눌러주시면 매주 저와 힐링 코스를 걸으실 수 있어요. 좋아요도 함께 부탁드려요. 입구에서 조금 걸어오면 데크길이 보이는데 길 따라 걸어갈게요. 낮이라 그런지 날씨도 생각보다 포근해요. 짧은 데크길 끝에는 쉬어갈 벤치가 놓여있네요. 왼쪽에 보이는 이정표에서 깔딱고개 쉼터 방향으로 걸어갈게요. 겨울에 오니 또 다른 매력이 있는 것 같아요. 계단 위 데크 다리로 걸어가도 두 길이 만나요. 어머니 두 분이 산스장에서 운동하고 계시네요. 강아지랑 산책 나온 분들도 자주 보여요. 따뜻한 계절엔 이 참나무 쉼터에서 잠시 쉬었다 가는 분들이 많아요. 쉼터 옆으로 난 야자매트 길로 계속 걸어갈게요. 경사가 높지 않고 편안하게 이어지는 숲길이라 자연을 충분히 음미하며 걸을 수 있어요. 찻소리가 점점 가까워지는 것 보니 다음 목적지에 거의 다 온 것 같아요. 걷는 동안 이정표가 헷갈리지 않게 곳곳에 위치해 있어요. 앞쪽에 망우역사공원 제2주차장이 있는데 37명 규모의 주차 공간이 마련되어 있어요. 근처에 1주차장과 3주차장도 있으니 자차 이용 시 참고해주세요. 제2주차장 지나 끝에 있는 횡단보도로 건너갈게요.
지금 걷는 길은 서울 둘레길, 중랑 둘레길, 용마산 자락길 등 다양한 둘레길의 길목인데요. 이곳은 망우 역사 문화공원이에요. 산책길도 좋고 편의시설도 잘 마련되어 있어 요즘 같은 날씨에 오기에도 부담 없어요. 입구에서 조금만 걸어오면 쉬어갈 공간이 나오는데요. 이곳은 중랑 망우 공간이에요. 중랑 망우 공간에는 카페와 미디어홀, 전시관 등이 있어 여정 중간에 쉬어가기 참 좋아요. 오늘 커피를 못 마셔서 커피 한잔 하고 가려고요. 걷다가 따뜻한 분위기의 카페 찾아 많이들 오셨더라고요. 오늘은 단팥빵이 유난히 먹고 싶었어요. 제가 좋아하는 아이스라떼랑 같이 먹으니 에너지가 금세 올라와요. 밖에는 야외 테라스도 있는데요. 봄, 가을엔 자리가 없어 언제나 붐비는 공간인데 겨울엔 임시 휴업 중이네요. 동절기엔 카페 마감이 오후 5시이니 참고해주세요. 카페에서 한참 쉬다가 2층 공간으로 이동했어요. 중랑 망우 공간에서 2층도 놓치지 말고 꼭 올라와 보시면 좋은데요. 2층 교육전시관에서 현재 진행 중인 전시를 무료로 보실 수 있어요. 모던 감각이라는 주제의 전시가 진행 중이더라고요. 나라를 빼앗긴 암흑의 시대에도 붓과 펜, 종이를 놓지 않았던 예술가를 주제로 한 전시인데요. 어둠 속에서 예술적 아름다움을 발견해 글, 음악, 영화로 풀어낸 그들의 내면은 어떤 세계였을지 자연스레 궁금해졌어요. 작은 공간이지만 알차게 준비한 전시가 꽤 흥미롭더라고요. 어릴 땐 별 생각 없이 지나쳤을 텐데 시간이 갈수록 삶을 이해하는 작은 힌트를 건네주는 것 같아 이런 전시가 더 좋아져요. 한켠에 마련된 체험 공간에 누가 그림을 참 재밌게 그려놨네요. 감각적인 공간 구경하고 이제 다음 장소로 이동해 볼게요. 중랑 망우 공간에서 깔딱고개 방향으로 계속 올라갈게요. 오랜만에 만나는 근심 먹는 우체통도 반갑네요. 올 한 해도 모두 무탈하시길 바랄게요. 길 따라 다음 목적지로 걸어가 볼게요. Ships in the harbor, 1 and 2 lives to be lived. We rejoice, the one to set sail, with no thought of the ship coming in. 1, 2 feet back on dry land, and I'm ready to go out again. Giving me freedom, taking my care.
겨울인데도 걸었더니 열이 올라 잠시 물 마시며 쉬어가요. 쾌청한 바람 맞으며 다음 목적지로 계속 걸어갈게요. 주인과 나란히 걷는 강아지가 참 다정해 보여요. 걷다 보니 금세 중랑 전망대에 도착했어요. 멋진 서울뷰를 품은 이곳의 명소 중 한 곳인데요. 힘안 들이고 이 멋진 도심 풍경을 내려다볼 수 있다니 언제나 그렇듯 정말 귀한 공간이네요. 빌딩과 산, 하늘이 겹쳐지는 서울의 전경을 잠시 넋놓고 바라봐요. 최근 이곳에 또 다른 명소가 생겼다고 해서 보러 가고 있어요. 개인적으로 여름보다 겨울 트레킹을 더 좋아하는데 오늘은 미세먼지까지 없어 더 완벽하네요. 쉬어갈 벤치들이 곳곳에 참 많아요. 항상 느끼지만 보행자 전용 산책로라 소음이 없어 좋아요. 트레킹 중간쯤 들르기 좋은 깨끗한 화장실도 있어요. 곳곳에 스카이워크로 안내하는 이정표가 보이는데요. 중랑 전망대에서 쭉 직진만 하면 돼서 찾기 어렵진 않아요. 옆쪽 아스팔트 길로 가도 되는데 전 데크길 따라 가볼게요. 용마산 스카이워크는 서울둘레길 4코스에 생긴 신규 전망대인데요. 서울둘레길을 더 풍성하게 즐길 수 있는 공간으로 기획되었다고 해요. 맑은 날은 북한산, 도봉산, 수락산뿐 아니라 불암산, 사패산, 남산까지 조망할 수 있는 흔치 않은 전망대예요. 서울둘레길에서 제일 사랑받는 코스 중 하나인 4코스 인기가 더 높아질 것 같더라고요. 사방이 뚫려 360도 파노라마로 펼쳐지는 서울의 풍경이 정말 예술이네요. 오늘은 미세먼지가 없어 남산까지 시원하게 보여요. 스카이워크 옆에 바람과 더위를 피해갈 쉼터도 마련되어 있어요. 스카이워크 쉼터를 지나 조금 더 올라가면 용마 아차산과 연계해 서울 둘레길을 이어서 걸어볼 수 있어요. 용마 아차산 구간을 걸으며 바라보는 서울 둘레길의 풍광도 정말 환상적인데요. 제가 다녀왔던 코스 정보는 영상 더보기란에 안내해 놓을 테니 아차산 연계 산행 시 참고하시기 바랄게요. 저는 오늘 왔던 길로 내려가면서 걷기 편한 새로운 길 한 곳 더 안내해 드리려고 해요. 스카이워크에서 왔던 길로 조금 내려오면 용마산 동행길이 보여요. 용마산 동행길은 계단이나 턱이 없는 무장의 데크길로 조성되어 있는데요. 덕분에 보행 약자나 유모차, 휠체어 등도 편하게 오고 갈 수 있어요.
여기는 여름에도 솔바람 아래에서 쉬어가기 좋겠어요. 이 오솔길은 지름길인데 저는 데크길로 계속 가볼게요. 오솔길을 따라 걷다가 이 지점에서 다시 데크길로 진입할 수 있어요. 오거리 쉼터 방향으로 계속 가볼게요. 무심한 생각에 지쳐갈 때쯤 선명한 그대 눈 그대 품에 묻혀서 해는 밤들은 사라져 아까 망우역사 문화공원에서 봤던 귀여운 강아지를 또 만났어요. 지하철 7호선과 연결되는 사가정공원 방향으로 계속 걸어가요. 저기 사람들 소리가 들리는 것 보니 오거리 쉼터인가 봐요. 오거리 쉼터에 화장실이 있는데 동파 때문인지 3월 15일까지 이용할 수 없네요. 쉼터에서 중랑 둘레길 사가정공원 방향으로 계속 가볼게요. 지금 걷는 용마산 동행길은 약 2km 정도로 거리도 꽤 긴 편인데요. 이 정도면 단연 서울 동북부 대표 무장의 길이 아닌가 싶더라고요. 걷는 내내 오르고 내려오는 분들을 계속 마주쳐요. 반려견하고 함께 산책 나온 분들도 정말 많더라고요. 다 내려가는데 1시간 정도 걸릴 것 같네요. 반대로 올라올 땐 더 여유있게 시간 계산하셔야겠어요. 아파트가 나란히 보이는 거 보니 이제 다 왔네요. 안내판에서 영상에 보이는 길 말고 아래로 이어지는 데크길로 걸어갈게요. 데크길 종점에 사가정공원이 이어져요. 아래쪽으로 계속 걸어가면 되는데요. 화장실이 보여 잠시 들렀어요. 열심히 걸었더니 슬슬 배가 고파오네요. 사가정 근린공원 앞 횡단보도 건너 큰 길 따라 쭉 직진할게요. 얼마 안 가 다시 긴 횡단보도가 나오는데요. 여기서도 계속 직진이에요. 도로 표지판 따라 걸으면 찾기 쉬워요. 사가정 공원에서 10분 정도 걸어왔어요. 사가정역 4번 출구에서 끝내도 되는데요. 저는 한 곳 더 가보려고요. 4번 출구 바로 옆에 횡단보도가 있는데요. 횡단보도 건너 왼쪽 베스킨라빈스로 이어지는 도보로 걸어갈게요. 걷는 길 따라 중국집, 돈가스, 국밥 등 다양한 식당이 있어요.
사가정역에서 약 1km 정도 걸어왔는데요. 길 건너면 바로 중랑구에서 가볼 만한 규모가 큰 전통시장이 있어요. 이곳은 동원시장이에요. 동원시장은 마포의 망원시장만큼이나 먹거리와 구경거리가 많은데요. 그래서 절대 그냥 지나칠 수 없어요. 블루베리가 여기서는 2,000원밖에 안 하네요. 밥 먹고 빵하고 과일 좀 사가려고요. 네, 10개만 가능해요. 진짜 먹을 거 천지예요. 호떡하고 오뎅을 보니까 창자가 요동을 치네요. 생선, 고기, 전통과자까지 시장 구경하는 재미가 쏠쏠해요. 유혹을 뿌리치고 가려던 식당으로 왔는데요. 예전부터 다녔던 곳인데 벽에 세월의 흔적들이 가득해요. 초무침이 입맛을 돋우네요. 오늘의 메뉴는 저의 최애 음식 야채곱창이에요. 운동 후 먹어서 그런지 더 꿀맛이더라고요. 오늘 트레킹 여행 어떠셨나요? 양원역에서 시작해 최근 개통된 용마산 스카이워크에 들렀다 사가정역으로 이어지는 약 8.5km 코스를 걸어봤는데요. 소요 시간은 약 4시간 정도 예상하면 좋을 것 같아요. 체력에 따라 사가정역에서 용마산 동행길을 통해 스카이워크만 다녀올 수 있는 짧은 코스도 선택할 수 있으니 참고해주세요. 먹거리 두둑히 챙겨 지하철 7호선 면목역 1번 출구에서 오늘의 여정을 마무리할게요. 오늘 정보가 트레킹 여행 계획에 도움되시길 바랄게요. 오늘도 끝까지 시청해주셔서 감사합니다. 다음 여행에서 뵐게요.